안녕하세요. 일단 장갑 먼저 끼고 진료 도와드릴게요. 아, 코골이 때문에 여자친구분이 헤어지자고 하셨다고요? 안타깝네요. 네, 일단은 코골이의 원인이 세 가지가 있는데요. 하나는 자면서 입을 벌려서 입안이 건조해서 할 수도 있고요. 두 번째는 술 때문이기도 하고 담배 끊어주시는 게 좋습니다. 세 번째는 수면 무호흡증인데 해당 사항 다 해결되시고도 문제 있다면 저희 다시 면담해볼까요? 저번에 찍으신 CT 사진 나왔는데요. 골절입니다. 수술 날짜 잡고 가실게요.